হাঁদিস, ন হাঁদিস, ন হাঁদিস, হাম গরাই ফেলাইয়ুম, এডে গরাই ফেলাইয়ুম। স্মার্ট বিউটি পার্লার, এই এডে হাম গরাই ফেলাইয়ুম। ভাইয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, অনরা কেন আছন? কি হাজ গরিবেন দে? ভাইয়া, আঁর ভাইয়রে এক্কানা সাজাই দিবার লাইট নি দে, এক্কানা মেকআপ গরি দঅ। আঁরা বলদরে হালত বানাই, কারণ আঁরার নাম অইলদে স্মার্ট বিউটি পার্লার। আঁরা যাইলে বলদ আনিবা আনো, আঁরা স্মার্ট গরি দিই। কিন্তু ইবা ন সাজিলে ভালা অইতো, মানুষ ডরাইতো, এহন ইবা সাজতে সাজতে গেলে। ওরে ভাই, তুঁই বেশি হতা, তো কাস্টমার আইলে হইত পারিবা না? ইবার আসলে সাজাইতে হারন আছে ভাইয়া। কি বিয়ে পার্লার? ধরো না। ধরো, হনো বিক্কে যদি মানে ছবি তুলতে যা, এহন বউ ফরি গেইয়ে দে সুন্দর, তেই ফরি গেইয়ে দে হালা। এহন ব্রাইটনেস বাড়াইলে বউ গায়েব অই যারগই, ব্রাইটনেস হমাইলে তেই গায়েব অই যারগই। এতল্লা বুলি এহন ভাবি মানে ঘর ছাড়ি দের। আর এক্কানা সাজাই সুন্দর গরি দঅ না বন্দা। তে এত টেনশন লইয়েনে বাঁচি আছো তো আল্লাহ কাছে শুকরিয়া। এক কাম গইত্তো হঅ না, বউ ইবা ফাল্টাই ফেলাইতো। এ বেডা, তুই ইলে আঁর ভাইয়রে ইলে কা হর ইবা হালা মানে? আর ইবা তোর বউ ন তো, ইবা তো আরেকজনর বউ, আঁরা তো প্রেম গরি। বুঝতে পারছো?